చెల్విత. చదువు చదువుకున్న సౌఖ్యంబు లేదు, చదవనేమి చదువుడగును. చదువు మర్మం ఎదిగే చదవంగా చూడుము, విశ్వదాభిరామ వినురవేమ. భావం: చదువు రాని వారికి సౌఖ్యం లభించదు, చదువుకున్న వాడే సరసుడు. చదువుకోవాలని అభిలాష గలవాడు విద్యలలోని సారాన్ని మర్మాన్ని గ్రహించడానికే చదువుతాడు, కానీ వృథా పఠనము వలన ప్రయోజనము లేదు. ధన్యవాదాలు. ఇంకమైన మంచి నీలమొకటి చాలు, తలుపు బలుపు రాదు తట్టడేల. చదవ పద్యం మరియే చాలదా ఈ ఒక్కటి, విశ్వదాభిరామ వినురవేమ. భావం: మెసేరాలు పుట్ట నిండా ఉంటే కంటే స్వచ్ఛమైన జాతి రత్నం ఒక్కటి ఉంటే సరిపోతుంది. ఎలాగంటే జాతి రత్నము కంటే రసజ్ఞతతో కూడి పద్యము చదవడానికి ఒకటి ఉంటే సరిపోతుంది. ధన్యవాదములు. విద్య వలన వినయము, వినయమునకు బడై పత్రత, పత్రత వలన దానము, దానము వలనను ధర్మంబు. దీని వలన ఐహి వాక్యము సుఖంబులందు నరుడా. భావం: మనిషికి విద్య వల్ల వినయం కలుగుతుంది, వినయం వల్ల యోగ్యత వస్తుంది, యోగ్యత వల్ల గుణం సంపద చేకూరుస్తుంది, సంపద ఉంటే గుణం పెరుగుతుంది. దీని వలన లోకంలోను పరలోకంలోను సుఖం లభిస్తుంది. ధన్యవాదాలు. నీటి మీద వ్రాత నిజము దుర్జన మైత్రి చేయి చందంగానే నశించి చిందును. అందుమే సజ్జనాలు ఎందం జరిపితం, రాతి మీద వ్రాత గీత కాదే. భావం: చెడ్డవారితో స్నేహం చేసే నీటి మీద రాసిన రాత లాంటిది, అదే చేయుచుండగానే నశించిపోతుంది. అదే మంచి వారితో స్నేహం చేసే రాత మీద చెక్కిన రాతలాగే చిరకాలం ఉంటుంది. ధన్యవాదాలు.